హలో ఫ్రెండ్స్, ఈరోజు మీకు నేను తోటకూర పులుసు ఎలా చేసుకోవాలో చూపిస్తాను. కావాల్సిన ఇంగ్రీడియంట్స్: తోటకూర 2 కట్టలు తీసుకుని ఇలాగా చక్కగా కడిగేసుకుని తరిగేసుకుని పెట్టుకున్నాను. అలాగే 1 కప్పు ఆనపకాయ ముక్కలు, 1 క్యారెట్ తరిగేసి పెట్టుకోవాలి. మెంతులు ఆవాలు వేయించుకుని ఇలా పౌడర్ చేసుకుని పెట్టుకోవాలి. 1 స్పూను టమాటా 1, పచ్చిమిర్చి 2, నిమ్మకాయ సైజులో చింతపండు తీసుకుని నానబెట్టుకోవాలి. ఇప్పుడు ప్రాసెస్ ఏంటో చూద్దాం. ఇక్కడ నేను 1/2 కప్పు కందిపప్పు తీసుకుని వాష్ చేసేసుకుని పెట్టుకున్నాను. ఇప్పుడు ఇందులో ఆనపకాయ ముక్కలు, టమాటా ముక్కలు, క్యారెట్, పచ్చిమిర్చి, తోటకూర కూడా వేసేసుకోవాలి. ఇప్పుడు ఇందులో కొంచెం పసుపు వేసేసుకుని ఇవన్నీ మునిగే వరకు వాటర్ పోసేసుకుని కుక్కర్ పెట్టేసుకోవాలి. స్టవ్ వెలిగించుకుని పెట్టేసుకోవాలి. 3 విజిల్స్ వచ్చాక చూద్దాం. కుక్కర్ వచ్చేసింది. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ఇందులో చింతపండు పులుసు వేసేసుకోవాలి. నెక్స్ట్ ఇది మెంతులు ఆవాలు పొడి, దోరగా మెంతులు ఆవాలు వేయించుకుని పౌడర్ చేసుకుని పెట్టుకోవాలి. అది 1 స్పూన్ వేసేసుకోవాలి. తర్వాత టేస్ట్కి సరిపడా సాల్ట్ కూడా వేసేసుకోవాలి. 1/2 స్పూన్ కారం. ఇవన్నీ వేసేసుకుని 5 or 6 మినిట్స్ ఉడకనిస్తే చాలా బాగుంటుంది. ఇప్పుడు టేస్ట్ కోసం కొంచెం బెల్లం కూడా వేసుకుంటే చాలా బాగుంటుంది. తీపి ఇష్టం లేని వాళ్ళు స్కిప్ చేసేయచ్చు. ఇక్కడ నేను కందిపప్పు వేసి పులుసు చేశాను. ఇలా కాకుండా పప్పు వేసుకోకుండా కూడా చేసుకోవచ్చు. అప్పుడు 1 స్పూన్ బియ్యం పిండి, 1 స్పూన్ శనగపిండి వేసుకుని ఆ వాటర్ కలుపుకుని ఇందులో వేసుకుంటే పులుసు చిక్కగా ఉంటుంది. పులుసు బాగా ఉడికింది. ఇప్పుడు ఇందులో మనం పోపు పెట్టేసుకుందాం. 1 స్పూన్ ఆయిల్ వేసుకుని మెంతులు ఆవాలు మిరపకాయలు, ఆవాలు చెడపట అంటుంటే కొంచెం ఇంగువ వేసేసుకుని స్టవ్ ఆఫ్ చేసేసుకోండి. ఫ్రెండ్స్, తోటకూర పులుసు రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.